เอ้ย เป็นผัวเจ้าของนอนตายอยู่เฮียนคือบ่มักเนาะ แม่ข่อยร้องเพลงหยังออกมา เอากะสมน้ำหน้าตัวเอง เพลงดังในยุคนี้ เพลงดังในยุคนี้ เออ โอ้ย เบิ่งหน้าเจ้าของเป็นตาไปร้องดาวบ้านดอนพุ้น ดาวบ้านดอนแม่มึงติอ่ะ พี่น้องอุดร อิหยังก่อ พี่บุญรัก พี่น้องอุดรธานี เออ เออ หวัดดีพี่น้องค่ะ จ้า โมนาลิซาเมียกำนันลาเชนค่ะ อุ้ย ไม่หยัง หามึงเอ้ย จับกูมาในงานนี่เนาะ เอาเป็นหยัง กูเลยสิบ่ได้เห็นเมียกำนันผู้ให้ เอาผู้ให้เขาก็กินผงชูรสเป็นอยู่นะหนู กินผงชูรสกับตาสะดาดอก บ่ได้กินอายิโนะโมะโต๊ะดอก เอาอีนี่ละบูลลี่ฮอดยี่ห้อผงชูรสเนาะ เอาใหญ่ เนี่ย มื้อนี้เจ้าว่าแปลกบ่ แปลกมาจังไหน คนคือทรงหลายๆแท้ใหญ่ เอาบ่หลายจังไหน งานฟรีอีปอบ ฉันเจ็บบัตรเด้บัดเนี่ย มีพ่อหาคนหวังมา ขอเสียงพี่น้องบ้านไชยวานนะคะ พู้นน่ะ จ้างได้เด้อ หมอลำหาเบิ่งแต่บ้านอื่นหลาย เป็นจังซี่บ้านนี่ สิจ้างจังได๋ เป็นหยัง บ้านนี่ขี้ถี่มักม่วนอยู่ เอาอีปอบหาเว้าหาว่าไปทั่ว แม่นหยังนี่ แม่นหยังนี่ เอา ก็สวยอยู่นี่ อ่ะ สวยอยู่ เรื่องสวยน่ะ แม่นผู้ใดซะเด้อเดี๋ยวเนี่ย ข่อยน่ะ เออ ข่อยกับเมียน้อยกำนันคือกันเด้ เมียน้อยกำนันแม่มึงจะได้ผัวเป็นประธาน อสม. บ้านแดง เอาจะได้จัง หามึงเอ้ย เบิ่งแน่ อืดๆ อาดๆ อยู่กวนสู้ไปเต้นแอโรบิกอยู่หนองมื้อเช้านี่ บ่แม่นไปเต้นแอโรบิก ไม่หยังสั่น เมื่อวานนี่ข่อยบ่ทันเข้าบ้านแต่เมื่อวานพี่ เออ ไปหยัง ไปเบิ่งดาวฟ้าปิ้นแล้ว โอ้ ไปเบิ่งดาวฟ้าปิ้น ร่อนตะคุบอยู่นี่แล้ว โอ้ เฉพาะหน้ามึงเป็นจังซี่เนาะ คือจังซี่ดอก คือจังได๋เอี้ย เอี้ยนั่นเป็นแม่สำนักงานหมอลำซะเด้เดี๋ยวนี้ เป็นแม่สำนักงาน แม่สำนักงานหมอลำ มีศิลปินในสังกัดหลากหลายซะเด้ อย่างอาทิเช่น มื้อนี้น่ะก็เลยสิเอามาร่วมบุญร่วมงาน โอ้ ร่วมงานกับพี่น้องพี่บุญรัก พี่น้องอุดรธานีซะเด้ล่ะ เอามาเปิดตัวให้พี่น้อง เอามาเปิดตัว เอามาเปิดตัวที่แรก บ่ทันได้เปิดอยู่ไส ใหญ่ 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 ไม่หรอ ใหญ่ละอยากเบิ่งแท้ อยากเบิ่ง มึง กูนัดกับเพื่อนสาวกูไว้ นัดกับเพื่อนสาว เออ นัดกับเพื่อนไว้ แต่ว่าบ่ทันได้มาฮอดดอกอีแม่ แต่ว่าไปอยู่หม่องไหนๆ บ่แม่นหลงอยู่สไลเดอร์เขา ตำรวจคะ ตำรวจ เออ มาเอาผีบ้าลงห้างเด้อค่ะ ตำรวจจังได๋เขาจ้าง อปพร มา 500 นาย พุ้น มึงบ่ได้ยินติ ก็เถอะค่ะ ขึ้นมาหยังน้อนี่ เอ้า เว้าก็บ่เป็นมาเนี่ย บ่แม่นว่าเป็นกือติเอี้ย อัน มึงต้องไปเว้ากับเสียเหลียงๆ บ่ซั่นน่ะ ฮะ โอ้ย อยากกินตำบักหุ่ง แล้วบอกว่าไปไต่หนูอยู่ทางหลัง บ่แม่นนะ อัน โอ้ย อยากไปจับสลากกาชาดเลยค่ะ เขาเอาเมียมาแล้ว ตู้เย็นบ่ได้ดอก กรรมการเขาล็อกไว้หมดแล้ว จักรยาน เอานี่คืนกูแล้วกูให้จับเอา ก็บ่ว่าจังได๋เนาะ หามึง อุ้ย แม่ ว่าหลายแต่ว่า เอ้า ธรรมดาละ แม่ ผู้ใดอยู่บ้านไหนมากกระดอกกระเดียแต่บ้าน พี่น้องพิบูลรักษ์หรือเปล่า เออ โดยส่วนมากพี่น้องพิบูลรักษ์สิบ่ค่อยมาเบิ่งหมอลำเลย เอาเป็นหยังจังหวัดสั่น ส่วนมากอำเภออื่นสิมา เออ อำเภออื่นได้นั่ง เออ พิบูลรักษ์ยืนอยู่ เข้าบ่ได้เด้ มันนี่เป็นงานมื้อสุดท้าย จ้า งานมื้อสุดท้ายมื้อคืนดาวฟ้าปิ้น เออ จักปิ้นบ่ปิ้นรถตายอยู่นี่ผมก็ออกมาเลย แต่เดาคักเดาแน่ มื้อนี้เป็นหมอลำหมอลำการโชว์ ค่ะ ทำไมอ่ะ เอาสีบลงจังไรเนาะ แต่ว่ามึงใส่หัวมาหยังเนาะ คันมันยากหลายก็ได้ ว้าย พวกกูจะเอามาใส่ได้นี่นี่ เป็นหยังอ่ะ ชุดลูกกูได้นี่ โอ้ย รักมากจนว่า กูตั๋วว่าพ่อที่ไปซักให้กูว่า โอ้ บ่ได้เจ้าของลูกมาใส่ ว้าย โอ้ กูมักเนาะ มื้อนี้เป็นหมอลำอลังการโชว์ พี่น้องรู้แล้วล่ะ เออ ก็อยากให้พี่น้องรู้ เออ หมอลำอลังการโชว์มื้อนี้ เออ มื้อคืนดาวฟ้าปิ้น เออ มื้อคืนมันมีหยังมิดซีรีส์ด้วยบัด อ้าว เขาฮู้จักอยู่ เออ ใส่คือบัดนี้ โอ้ เอ้า เดี๋ยวๆ เนี่ย ไม่หยัง เอาแม่สำนักงาน แม่สำนักงาน แม่ว่าแต่งตัวคือหางเครื่องรถบัมกัน ก็เลยหยิบอันใดก็ได้กระใส่ขึ้นมาโลดติ อันนี้กะหรี่เก่าพี่บุญรัก ในสำนักงาน เออ อันคือจังซี่ที่ใหญ่ เอี่ยจะเอี่ยแม่เอ้ย เอ้า ทำไมกูแต่งตัวแล้วแม่ไม่เกียรติซูเปอร์แมนเลย ไอ้เอิ้นมาจังได๋สั่น เอิ้นอ้าย เอิ้นหยังไป เอิ้นอ้าย เออ อ้ายจ๋า อันคือจังซี่ดอกเพี้ยน เอ้า เพี้ยน เพี้ยน อ้ายเพี้ยนก็ได้ ก็เป็นกูเมาเหล้า อันกาชาดติบ่ อันคือจังซี่ซั่นนี่ เฮ็ดสำนักงานหมอลำ มื้อนี้สิซ้อมใหญ่ ก็เลยเอิ้นมาเบิ่งให้ซั่นนี่เดี๋ยวนี้ โอ้ เบิ่ง เบิ่งหมอลำ เดี๋ยวมาเรื่อง เป็นลำเลียงต่อขวัญทำนองขอนแก่นซะเลย อารมณ์ซะดอก เนี่ย ลำเรื่องนี้นี่ อลังการโชว์มันลำเลย อลังการโชว์กะลำ กะซ่าง กูบ่มักไออ่อนกับตายสุวรรณันท์ มันลำบ่เข้าแคน ไปเอาเงิน ครับ โอ้ เพิ่นมากินมาทานนำเนาะ ขอบคุณครับผม ครับ ครับ ขอบคุณครับ อันเลยสิเอาผู้ใหม่มาเล่น เลยสิเอาผู้ใหม่มาเล่น ศิลปินปั้นใหม่เลย มันมา บ่ทันได้แหงจ้อย แม่ ยัง คือบ่มีถุง โอ้ย บ่ได้ยากนี่เด้อ นี่ยัดใส่นี่ก็แล้วนี่ล่ะ เอาออกมาเลยสิเบิ่งให้ เบิ่งให้แน่เด้อ เอาอาจารย์เฮาเปิดตัวนางเอกเชิดลำเพลินขึ้นหวานๆ จ้า เชิดลำเพลินสิเอ้ย เชิดลำเพลินก่อน อันนางเอกสิออก อันนี้เดี๋ยวนางเอก นางเอก รายการชมจบแล้วค่ะ มาฟังเป็นซ้ำเติม กูให้มาเบิ่งหมอลำ มึงแล่นขึ้นไปหยังฮอดคีย์บอร์ดเขาพุ้น โอ้ย คีย์บอร์ดไปขี่เลย โอ้ มาอยู่ซื่อๆ เอ้ย เอา บ่ มาพอดี เอ้ย ลงมานั่งซื่อๆ นะ เขาสิเห็น คีย์บอร์ดมันบ่ค่อยว่าง หนึ่ง เป็นหยัง เสีย สอง ผิดกันกับเมียอีก ฮะ เมื่อคีย์บอร์ดก็มีงานแล้วติ โอ้ย เอาไป รายการจบจบแล้ว มันมาฟังคำเตือน เรื่อยๆ คือน้ำบ่อทรายค่ะ ตามพาพี่น้องมาพบกับศิลปินนางเอกใหม่ประจำค่าย ธิดาดาวดวงใหม่ เป็นหยัง โอ้ย มันก็บ่ดัง เดี๋ยว เนี่ย ไม่ยังก่อน เอานางเอก เขินอายนางเอก นางเอก ว่าท่านลืมเวทีปานใด ขนาดกลัวแล้วปิดตาไว้ กูยังฮู้จักเลยว่ารถแจ๊สแก่น ไม่ต้องดูถูกเขา คนแม่มันคือรถแจ๊สแก่นเลย เปดหน้าเปดหลังเลย ไปตลาดนี่ บ้านเนี่ยเขาขี่สามล้อคันเดียวเลย เออ เป็นหยัง ที่นี่สามคัน ค่ะ คันแรกขึ้นยางแตก เออ คันสองเด้ คันสองเขาบ่รับเลย แต่ว่านางเอกออกมาเนี่ยเขาตีนั่นตีนี่ อ้าว ไปเบิ่งไอ้อีปอบเอ้ย ทรงผมนางเอกกูว่ามันหมอยหมาว่ะ หมาบ้านแม่งสิมีหมอย คนติดหีบ้านแม่งเอิ้นหนวดติ ฮะ มึงว่ารู้จักเขาไม่ได้เอิ้นหมอย เอิ้นหยัง คิ้วหี เอา ไปชั่งน้ำหนัก มึงเห็นบ่เคียงชั่งน้ำหนักหยอดเหรียญ เคียงชั่งน้ำหนักหยอดเหรียญปั๊บ อยู่หน้าเซเว่น จ้า คันคนเฮาไปชั่งปั๊บ ยืนปั๊บ หยอดเหรียญ มันสิบอกกิโล เออ แต่ว่าอีนี่ขึ้นปั๊บ หยอดเหรียญ มันบ่บอกกิโล เอามันบอกหยังสั่น กรุณาขึ้นทีละคน เอา มันขึ้นมาขึ้นสองคน ระบบล้วนเลย จะได้นี่เอิ้นนางเอกออกมาให้ลำให้ฟัง หรือว่าเอานางเอกมาตีเล่นนะซื่อ ลำ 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 ครับ ครับ โอ้ย ลำอยู่ ตายสุวรรณันท์หมด นี่ยังก่อน ตาย อันนี้มันเป็นตายสุวรรณันท์ นี่ยังสั่น ตาย สวน อ๋อ สวน ย่อมาจากอิหยัง ฮะ ย่อมาจากอิหยัง สวนนั่นเอง โอ้ย สวน เออ เอาลำ ลำ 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 เอาอันลำบ่ได้เด้อค่ะ เป็นหยัง มันบ่มีบัลลังก์แม่นางเอก มันต้องมีบัลลังก์นาง โอ้ย บัลลังก์คือแนวนั่ง จ้า บัลลังก์อยู่ไหน เอ้า หมอลำบ่ได้เอาออกมานำติ แม่ไปข้างล่างนี่นะ เอายกออกมานำ บ่แล้ว สิแบกมาจังไหน บ่ทันแล้ว มันบ่ทันแล้วบัด เอ้า ต้องเอาแล้วเดี๋ยวนี้ ต้องหาได้มาครับ อันละ โอ้ย อันแม่หยัง แม่รบกวน กวนมึงแน่นาง รบกวนหยังค่ะ เป็นบัลลังก์ให้เขาจักบาทแน่ เป็นบัลลังก์ เออ ให้เขานั่งลำงามๆ แม่น่ะ อันบัลลังก์นี่คือหยัง อันแนวนั่ง โอ้ แนวนั่ง เออ เออ ไป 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 เร็วๆ เอางานเจ้าภาพ เอาที่ไหน เอาที่ไหน เอาที่ไหนดี อันฟังนี่แหละจ้ะ เออ เอาเลย เอาเลย ตรงนี้ เออ จ้า ยังไง เออ เออ เอาแบบนั้นเลย เออ อันเถิบมาอีกได้ไหม เฮ้ย ไม่เอา กรุณาอย่าบายเมดเล่นะคะ ไม่อยากขึ้นเมดเล่อีหยังกะ จักเว้าแม่มันหยังดอก โอ้ย อย่าไป อย่าไป เพศผู้หญิง จะเป็นเว้ากำกวมอีปอบแตดแล้วก็แล้วดอก เดี๋ยว ไม่อยาก ตาเกิน มันกำกวมพี่น้องเขาบ่เข้าใจ มันเข้าใจแล้ว นั่ง นั่งเลยล่ะ เอามึงนบถึงคุณแก้ว พ่อแก้ว แม่แก้ว มึงเลย นั่งเลยเนาะ โอ้ย ตาย มันแม่นใส่กูปิ้นแล้วติบัดเนี่ย คือมันเฮ็ดเทียงๆ โอ้ย มึงก็นั่งค่อยๆ เออ นั่งค่อยๆ นี่ล่ะ เป็นเตียงไม้ไผ่ มันเตียงไม้สัก ว่า ตู้ดอกไม้เนี่ยพี่ เออ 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 ตาย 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 โอ้ย โอ้ย ตายอีกแล้ว โอ้ย นั่งเลย นั่งเลย อาจารย์ นั่งเลย เออ ลำเลยบัดนี้ อาแคนมา นั่นแม่ นั่นแม่ กูร้องเพราะแห้งละแม่ นั่นแม่ กำลังท่านลำอยู่ เอานานเนี่ย ลำอยู่ไสเนี่ย กูขึ้นบ่ได้เนาะ ถ้าว่า เอ้ย ลำบ่ได้เขามาบอกเขา พร้อมจังว่า 3 เดือนหน้านี่ตีกวนเดียว เอา อย่าว่าจังสั้นจังซี่เถอะ แม่นหยัง อันฉันลำเรื่องใดก่อน เอา สะเลยอารมณ์ สะเลยอารมณ์ เออ มันเล่นจังใดล่ะ สู้ชอบเรื่องไหนขนาด เอา จันตะโคโลดคุณแล้ว หาเอ้ย ผู้ใดเป็นผู้อยู่ในผ้าห่ม เอาหนูเนี่ยแหละเนาะ จะไม่ใช่ช่อลูกแดงที่ผ้าห่ม เพราะเขาเปิดหนูกันล่องลอยไปแล้วก็เจอผัว สรุปแล้วคือลำบ่ได้ บ่ได้ เอาพระเอกออกมาลำ เอา ก็ต้องเอาพระเอกออกมาล่ะค่ะบัดเนี่ย เอาแม่ มึงนั่งถ่าเลยเด้อ เดี๋ยวพระเอกเขาออกมาเด้อ จ้า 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 เอา อาจารย์ซ่าและเพื่อนผู้หญิงเปิดตัวพระเอกค่ะ พาพี่น้องจากที่พบกับศิลปินพระเอกหนุ่มไฟแรง มาจากโกสุมพิสัย หรือว่าบูลิงนั่นเอง บ้านก่อนของเขานั่นก็คือ หาดลิงลุ่มแห โอ้ย ว่าสิร้องใส่ มันก็เป็นถือขี้กันมาได้ คือแบบก็คือหายกลัวมันอยู่ฝายามอง ว่าให้คนว่าไปตัวทีบตัวเด่น เอาขอเสียงหน่อยครับผม อุ้ย ขอหน่อยๆ มาให้หลายแต่ว่า ขอเงินหน่อย เออ อย่าเปล่าเด้อ มามื้อนี้ข้อยอยากร้องเพลงนั่นแหมเอ้ย เพลงหยังอีกล่ะ เพลงกำลังดัง เพลงหยัง เปลี่ยนสันดานใหม่จักหน่อยได้บ่ เซาโทรมายืมเงินหมู่จักหน่อยดูเพียน บอกว่าบ่มีปานใด เจ้าตอบยังไวว่าอย่ามาตั๋ว ตอนนี้ยังบ่สาย หากเหลือเยื่อใยใส่หนี้แน่เป็นหยัง ขอเสียงคนเป็นหนี้หมู่บ่อยากคืนแน่ค่ะ มันตายบ่บาด แม่สำนักงาน จ้า ไม่หยัง พระเอก ฮะ พระเอก พระเอกครับผม เบิ่งคักๆ ดู พระเอกแม่งยังใส่เสื้อในอยู่ซั่น ฮะ ไปลืมกอด พระเอกแต่ง พระเอกแต่ง พระเอกเป็นทอม เนี่ย โอ้ พระเอกหลากหลายเพศ พระเอกหลากหลาย LGBTQ เออ อ้ตัวมันคัก มันคักกันนะ เออ ซื่อว่าไงล่ะ ผมนี่บ่ เออ พระเอกจอห์นนี่ครับผม มันมาเป็นแต่ซื่อจอห์นนี่เลย ซื่อหยังสัตว์ จอห์นจัดใช่ไหม เออ เอา มันจังได้ไปหลายหม่องนะ เขาเลี้ยงไว้ล่ะ เขาเลี้ยงไว้ เขาเลี้ยงเลย เออ มา มา เขาเลี้ยงไว้ มาลำเลยล่ะ มา เอา เดี๋ยว อย่าฟ้าว อย่าฟ้าวล่ะ อันใดคะ พระเอกจังไหนมาคือพ่อใหญ่แหลมสาวน้อยแท้วะ ลูกเล่า ลูกเล่า ที่ ครับผม ลำเลยล่ะ ข่อยสิลำใส่ผู้ใดวะ เอานี่เลยนะ หัว เมียเจ้า เจ้านี่บ่เป็นนางเอก หนูนี่แหละค่ะ โอ้ เกี่ยวกันแล้วล่ะ สะว่าวะ เอา เกี่ยวกัน นั่งนี่ นั่งนี่ค่ะ นั่งบัลลังก์ บัลลังก์ โอ๊ย เดี๋ยว ไม่หยังอ่ะ กูบอกว่าจะนั่งแฮง มันบ่ไปเตียงไม้สัก กูไปเตียงไม้ไผ่ เด็กพี่เป็นหยังเจ้ามาการระยะดีๆ ตายแม่งปะเนี่ย กูว่าซุมนี้บ่ได้กินปีใหม่นะหมู่ค่ะคะ เป็นหยังจังบ่ตีตะปูใส่ให้มันแน่นแน่ มันเตียงไม้สัก มันเตียงไม้ไผ่เว้ย เออ ให้นั่งดีๆ เขาเลี้ยงไว้ เขาเลี้ยงไว้ เอาดีๆด้วยนะ เด็กพี่ เขาอยู่นำกันมากันหลายฟ้าหลายปีแล้ว แต่แล้ว ยามใดเด็กพี่จะสีน้องให้ท้องจักเทื่อ สีจังใด ข่อยเป็นกระเทย กูก็อยากเห็นสูตอนเอากันเนาะ คือว่าคือเขียดเส้นอึ่ง มันก็จะเป็นเปรียบเทียบไปเนาะ เขาเลี้ยงไว้ เขาเลี้ยงไว้ อันเด็กพี่คะ แม่นหยังล่ะน้องหล้า เฝ้าอยู่เดี๋ยวนี้นะ ลูกเขาก็ได้สองคนแล้วเด็กพี่ ได้สองคน เออ เอ้า ลูกเฮาไปไสสนะมื้อนี่ คือบ่เอิ้นออกมา ตายห่า มึงเอาตายห่าจังใด หมอลำมีสองคน สองคน เอาถือไปเลย ถึงลูกให้ยังถึง อีหยังปะ ถือไปถึงลูกให้ยังกัน ถือมาพี่หนึ่ง เอา เรื่องนี้มันต้องมีลูก คันบ่มีลูกมันไปบ่ได้ มันจบบ่เป็น สูมีจักคน สองคน ถือไปเลย ถึงลูกสแต็กกันสิ สูก็ว่าลูกตายลูกหยังอะไรกันแล้วจ้ะ อันพี่จ๊ะ เนี่ย เออ ฉากนี้บัลลังก์บ่ได้ใส่แล้วไหมพี่ เศร้าใส่หรอ เศร้าใส่แล้ว ไปเที่ยวให้เขา เอา อันพูดให้หนูหน่อยค่ะ ไง มันเป็นหยังบะเนี่ย เป็นลูก เป็นลูก เนี่ย อุ้ย จะพูดอันแต่เขา ลาไอ้ห่า ฮอดตามึงแล้วบะเนี่ย ตาข่อยเป็นหยัง แสดงร่วม เออ แสดงร่วม เป็นลูก อยู่นี่ใช่ข่อยเซ็กหมู่ เป็นลูกเขา โอ้ เป็นหมู่ เป็นลูก เป็นลูก โอ้ย อีห่า โอ้ย อีปอบ กูจะให้มันเป็นลูก มันสิมาเป็นหมู่จังไหน โอ้ย ข่อยเป็นลูก ไปเป็นลูกเขา เนี่ย ตามบทตามบาทเด้อ พ่อพาลูกออกมาหาแม่ เออ เอาตอนนี้พาลูกออกมาโอนเนาะเฒ่า แม่น แม่น ตอนนี้ข่อยอยู่คาเฟ่ เออ เออ โอเคเลย นี่บ่พ่อ พ่อมึงอะล่ะ พ่อคือใส่หน้ากากวะ ใส่หน้ากากจังไหน หน้ากากริ่ง ไม่ มันบ่แม่นหน้ากาก ไม่เอา มันหน้าจริงๆ นี่ละ เอ้า เอาเลย เอาเลย บ่ค่ะ เข้าเลย เข้าบทเข้าบาทเลยล่ะ เอิ้นแน่ เอิ้นแน่ เฒ่านี่ พ่อจ๋า แม่นหยังลูกหลาน เมื่อใดพ่อจะพาตุ๊กตาไปหาแม่ล่ะ อันนั้นแม่นั้น ถ้าเฮาอยู่คาเฟ่พี่บุญรักนี่ล่ะลูกหลาน แม่ถ้าเฮาอยู่คาเฟ่ล่ะพ่อจ๋า แม่นั่นลูก พ่อจ๋า แม่นที่หยังอีกล่ะ ใกล้สิฮอดไป มึงย่างเร็วกว่านี้มันฮอดแล้ว ฮอดไปพ่อจ๋า คือสิฮอดแล้วล่ะเบิ่งทรง แม่อยู่ไสนะพ่อ เอาแม่เด้อ แม่จ๋า เอา แม่ เอานี่ แม่นเสียงผู้ใดมาแอะโวยวายหน้าบ้าน นี่เป็นยามวิกาลมาเบิ่งคนละติ นี่ด่ากันด่ากันลิ มึงไม่เป็นผู้ขี้ขโมย กูแจ้งตำรวจมาจับให้หมดอยู่นี่ พ่อ นี่บ่แม่ นี่ละแม่มึง แม่คือควายแท้ บ่แม่นควาย แม่นหยัง นี่ละควายตู้เลย ข่อยบอกเจ้าจักเทื่อแล้ว แม่นว่าบาด บอกว่าอย่าพาลูกมาหาข่อยอยู่นี่ คันข่อยมีเงินข่อยสิส่งมาให้เจ้า แต่ทุกครั้งของข่อย อุ้ย มื้อนี้มาเล่นอยู่อำเภอ มันบ่มีดอกไก่วัดนั่นน่ะ สิให้ไปหาไส เฮ้ย กูไปมึง กูด่า กูมาให้เอาลูกไปดี สาม อบต. สาม เทศบาลนี่ก็บ่มีปลา โอ้ย จะเป็นลูกบ่เข้าใจเนาะ โอ้ย มาเฮ็ดแฮงแท้วะ หูหนวกติ ได้ยินหรือยัง ฮะ ได้ยินหรือยัง ไม่หยังเกาะ มึงได้ยินกูหรือยัง คือสิได้ยินแล้วล่ะคือ เออ เออ ไม่หยังเกาะเฒ่า ก็บอกว่าจะเคลียร์จะขนแล้วว่าจะพาลูกมาหนี มันเป็นหยังลูกเฮาได้ดิ เอาข้าเจ้าเห็นว่าที่ขาข้อมูลจะคือมาฟังว่าคอย ถ้าคอยไม่ว่าไปส่งไปให้ ตายแล้ว แม่มึง แม่มึงให้พ่อเป็นเพ่งเลยบาดเนี่ย เฮ็ดจังไดล่ะทีนี้ เอาจังซี่ น้อย มึงไปเว้านำแม่มึง อาเทียแม่มึงอ่อน มึงยอม มึงลองเว้าเบิ่ง แม่ตา จะไม่ยังได้ขี้มูกขี้ตาสกปรก จะได้จัง เจ้าคือกัน อ้าว กูบอกแล้วเทื่อแล้วว่าอย่ามา ลูกมึงไปบ้านลูกมึง กูบอกตั้งแต่ตอนแรกแล้วบอกว่าบ่พร้อมอย่าเฮ็ดอย่าเฮ็ด มึงไปหยังยังมาฟังว่ากูฮะ กูว่าบ่เฮ็ดบ่เฮ็ด มึงก็คุมนะกู นั่งแล้วแล้วมึงแล้วแล้ว มึงก็มีลูก มีลูกมาแล้ว มึงสิมารับผิดชอบจังซี่ นี่ นี่แฮะ ไปมัดมันมัดมึงตีได้ผู้เดียวบ่ ประสาตีลูก มีตีได้คือกัน กะซัง แม่นกูสิรวยล้นฟ้ามหาสารคาม ลูกผู้เดียวกูก็สิบ่เอาไปของแข้งของขากู เพราะมันเป็นม้านหัวใจของกู อุ้ย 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 ทั้งหลาย อุ้ย อุ้ย ปาดโธ่ อะไรก็เป็นจังซั่น อุ้ย มึงยอมอันนี้ เอ้า สุดยอด เรื่องไอ้กฎนี่มึงไม่มีการโต้ตอบกูนะ ไม่มีเลย มึงเป็นลูก มึงต้องฟังพ่อกับแม่ มึงไม่มีบทโต้ตอบกูได้ ละ อัน ดีบางหันคนหัวนี่ดีไหม ให้ดีอีกจักเทื่อเลยเนาะ โอ้ย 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 ลงมา เอาคือสู้กัน โอ้ย หยุด เดี๋ยว เดี๋ยว มึงฟังเสียงผัว